안녕하세요. 닥톡 네이버 지식인 상담의사 손홍석입니다. 수면 무호흡증을 예방할 수 있는 습관이 있는지 질문해 주셨는데요. 우선 수면 무호흡증이라는 수면 질환은 우리 기도를 이루고 있는 조직들의 구조, 그러니까 모양의 문제로 인해서 발생하기 때문에 이것을 특별히 예방할 수 있는 어떤 습관이 있다고는 말씀드리기 어려울 것 같습니다. 다만 체중이 증가하는 경우에 이 기도를 이루고 있는 조직들이 더 좁아지게 될 여지가 있기 때문에 평상시에 적정한 체중을 관리하시는 것은 예방에도 도움이 된다라고 말씀드릴 수 있겠죠. 그리고 예방은 아니지만 코를 골고 혹은 수면 무호흡이 있는 중에 이것을 조금이라도 줄일 수 있는 일상에서의 방법이 있다면 주무실 때 바로 누운 자세로 주무시기보다는 옆으로 돌아 누워서 자는 자세가 우리 기도 조직들을 그래도 조금이라도 더 넓게 확보를 해주기 때문에 코골이 그리고 수면 무호흡을 줄일 수 있습니다. 두 번째로는 비염 같은 이비인후과적인 질환이 있는 경우에 이런 비염 역시도 수면 무호흡을 악화시킬 수 있기 때문에 평상시에 잘 관리하고 치료해 나가는 것도 어느 면에서는 예방적인 효과가 있다고 말씀드릴 수 있겠죠. 무엇보다 중요한 것은 수면 무호흡이 있는 경우에는 여기에 대한 적절한 평가를 받으시고 그 결과에 기반하여 적절한 치료를 받으셔야 할 것입니다. 감사합니다.